এবাকা আহ্বান জানাউরি বিশেষ অতিথি রূপে আহেসে সুদূর শিলচরেত্ত এবং সদা সর্বদা আমার সাথে সাংস্কৃতিক অনুষ্ঠানে গজর মিপজ্ঞ হিসাবে পেয়ার ঔ শ্রদ্ধেয় শ্রী প্রভাস কান্তি সিংহ গিরক। গিরক তার পরিচয় হয়তো নাঙ এহানলৈ হারপাসি, কিন্তু আজি তারে বিশেষ তার যে দিক আহান পরিচয় আছে। এমনিতে ব্যক্তিগত জীবনে গিরকে assistant commissioner of taxes পদেত্ত তাগৈ অবসরপ্রাপ্ত আছেগা। গিরক বিষ্ণুপ্রিয়া মণিপুরী সাহিত্যত নাংজাদা লেখক আগ। অতীতে বিষ্ণুপ্রিয়া মণিপুরী সমাজ যেসাদে অভাব আছিল সাহিত্যর, এসাদে দিক বিভিন্ন গদে তাগৈ আত বাড়িয়া তার বিশেষত্বহান আয়া বরা দিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্যত কিসাদে। তা উপন্যাস এতা প্রথমেই তা লেখানিয়ে করল এবং এহানাত্তই তার জনপ্রিয়তা। এবাকা বিয়া ঠিক উসাদে করে সাতহান উপন্যাস লেখিয়া হদাসেগো। সংস্কৃতি জগতেও গিরকর অবদান উল্লেখযোগ্য। আগদে আমার পূর্ণদৈর্ঘ্য যে সিনেমা, যেহান হাব্বিগই এপির মাঝে সুবিধাবান করে নোয়ারিয়া, ওহানতা পরিত্রাণ নাঙর এ পূর্ণদৈর্ঘ্য সিনেমা ওহান গিরকর মাধ্যমে এহান হঙসেগো। দশাবতার বুলিয়া কাঙর পালিত যে জয়দেবর এলা ভিডিও ঔতা তা করে দেসেগো। আজি ঔ ভিডিও ভারতর চতুর্দিকেদে যেপেই আমার বিষ্ণুপ্রিয়া মণিপুরী আছে, ওপেই এহান বিশেষভাবে প্রচারিত হইয়া চলেছে। হিন্দি সিনেমার গায়িকা সাধনা সরগম, অনুরাধা পাডওয়াল, এ তানু দিয়গিরেল আমার ঠারে গিরকে কতিহান এপেই ভূমিকা নেসেগাতা, তানুর মাধ্যমে ইমা ঠারে এলা লেংকরুইয়া এসাদে থদেসেগ। আর আকৌ কত কিতা এতা গিরকে করে দেসেগরে। এহেন নীলাচল কলাকেন্দ্রয় আজি তারে পেয়া নীলাচল কলাকেন্দ্র ধন্য। গিরকরে আসরে আহ্বান করিয়া গিরক আয়া নীলাচল কলাকেন্দ্রর এ হৌনাবিল তারে বরণ করানি মনে আসিহান গিরকে লদেক বুলিয়া। বিধান সিংহ গিরকরে ডাহুরি। আমার বিষ্ণুপ্রিয়া মণিপুরীর পরম্পরা হৌনাবিল গিরকরে আজি দিন এহানাত তারে ঙক করানিয়ার। ঔ লগে মি আজিকার এ আসরে অনুরোধ করুরি শ্রদ্ধেয় আশুতোষ সিংহ গিরক, রবি নাঙে হাবিয়ে পরিচিত। গিরক গায়ক, অভিনেতা এবং এ অর্গানাইজিং কমিটির উপদেষ্টা হিসেবে আছে। গিরকরেও আহ্বান করুরি আসরে আহে দেনা কাবু। লাকিসেনা রাজকুমার গিরক, প্রেসিডেন্ট, শ্রী শ্রী রাধা মাধব সেবাশ্রম মালিগাঁও, গিরক আহেসে, গিরকরেও অনুরোধ করুরি আসরে আহে দেনা। প্রসেনজিৎ সিংহ, প্রেসিডেন্ট, শ্রী শ্রী বিষ্ণু মন্দির বড়বাড়ি। থাংনাত অনুরোধ করুরি কনক বরণ সিংহ, প্রেসিডেন্ট, শ্রী শ্রী গোবিন্দ মন্দির বারো কালচারাল সেন্টার খানাপাড়া। ও, তে ভাইস প্রেসিডেন্ট আছে, নবশ্যাম সিংহ, ঠিক আছে, হ্যাঁ, নবশ্যাম সিংহ অনুরোধ করবে। থাংনাত অনুরোধ করুরি উত্তম সিংহ, প্রেসিডেন্ট, বিষ্ণুনগর বিষ্ণুপ্রিয়া মণিপুরী কলাকেন্দ্র, খ্রিস্টিয়ান বস্তি। ঔলগে অনুরোধ করুরি রামগোপাল সিংহ গিরক, প্রেসিডেন্ট, শ্রী শ্রী রাধাকৃষ্ণ মন্দির, খানাপাড়া। মাঘবাবু সিংহ, প্রেসিডেন্ট, শ্রী শ্রী রাধাকৃষ্ণ মন্দির, পাঞ্জাবাড়ি। না আছে। নীলকান্ত সিংহ, ভাইস প্রেসিডেন্ট, শ্রী শ্রী বিষ্ণু মন্দির, দক্ষিণগাঁও। সুজিত সিংহ, ভাইস প্রেসিডেন্ট, মন্দির কমিটি, কেকুরানগর। বাদল সিংহ, প্রেসিডেন্ট, মারুপ। অনুরোধ করুরি আসরে আহেদেনাকা বুলিয়া অসীম সিংহ, সেক্রেটারি, চিত্রাঙ্গদা। রাজা পার্থসারথি সিংহ, chief general manager, ONGC. গিরক আহেসে, গিরকরে অনুরোধ করিয়ার আসরে আহেদেনাকা বুলিয়া। ঔলগে অনুরোধ করুরি অ্যাডভোকেট বিশ্বদেব সিংহ, গুয়াহাটি হাইকোর্ট। চন্দ্রকান্তি সিংহ, music composer, adviser, organising committee, আজিকার এ 16 বর্ষীয় নীলাচল কালচারাল ফেস্টিভ্যাল। মি অনুরোধ করুরি শ্রদ্ধেয় প্রধান অতিথি প্রভাস কান্তি সিংহ গিরকর লগে আর আর যে অতিথি আহেসি, তানু প্রদীপ প্রজ্বলন করে দেনাকা বুলিয়া আজিকার এ অনুষ্ঠানে।